그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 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 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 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 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 그들이 이 두이적을 믿지 아니하며 네 말을 듣지 아니하거든 너는 날강물을 조금 떠다가 땅에 부어라 네가 떠온 날강물이 땅에서 피가 되리라 모세가 여호와께 아르되 오 주여 나는 본래 말을 잘하지 못하는 자니이다 주께서 주의 종에게 명령하신 후에도 역시 그러하니 나는 입이 뻣뻣하고 혀가 둔한 자니이다 라차에 따라하는 자니이다 맞아요 감사합니다.